這是飯，加一寡鹽水，𪜶是袂放你煞。橋頭哦，青年組織吼，啊，真有實力咧吼。所以你的目標是啥？啊，假使我會當透過我的手，共這个雜誌，予閣較濟人看著，我就感覺我的人生就有意義啊。阿孫，我當咧進行司法官的訓練，毋過頭殼中攏是你的形影。哎，你佗位啊？哎呀！我前擺就看著的啊。彼除了錢以外，彼雜誌社的邀請嘛是予人文欽的啦，啉甲足鹹的啊，啥物代誌攏講出來。我們接到民眾的檢舉，餐廳的東西不乾淨。那你們有證據嗎？證據檢驗出來之後就知道了。有新的無？敢有熟似啥物頭人？有啦，咧開會的時陣嘛會共我招。